އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންނަށްވެސް މަޑުކޮށްޗޭ. ހުރިހާ ކުދިންނަށްވެސް މަރްޙަބާ. އެނގޭތަ ކިޔާކަން މިހެން ލިޔުނީ؟ އެއީ ޒަލަފަށް ވަރަށް އުނދަގޫ ފިލި ނުލާ އެހެން ކިޔަން އަވަހަށް. ފިލި ނުލާ، ފިލި ނުލާ، ފިލި ނުލާ، ފިލި ނުލާ، ފިލި ނުލާ، ފިލި ނުލާ. މުޅިން އާ އެޕިސޯޑަކާ، މުޅިން އާ ލަފްޒުތަކަކާ، މުޅިން އާ ކުދިންތަކާއެކު މި ބައްދަލުކޮށްލީ ފިލިނުލާގަ. މިއަދު ތިބީ މި ދެ ކުދިން. ވަރަށް ބޮޑަށް މަރްޙަބާ ޕްރޮގްރާމަށް. ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު ދޯ؟ އޯކޭ، އެހެންވީމަ ހިނގާދޯ ދެ ކުދިން ތައާރަފް ވެލަމާ. ފުރަތަމަ ޒަލަފްގެ ކަނާތް ފަރާތުން. އަޅުގަނޑުގެ ނަމަކީ އަލްކާ ޝިހާން މުޙައްމަދު. އަޅުގަނޑު ކިޔަވަނީ ރެހެންދި ސްކޫލުން. އަޅުގަނޑުގެ ގްރޭޑަކީ 3އް. އެހެންވީމަ ދެން ވާތް ފަރާތުން. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް އިރަމް ބިންތު ރާމިހު. އަޅުގަނޑު ކިޔަވަނީ ޣާޒީ ސްކޫލުގަ. އަޅުގަނޑުގެ ގްރޭޑަކީ 4އް. ގްރޭޑް 4އް ދޯ؟ ދެ ކުދިންވެސް ވަރަށް ބޮޑަށް މަރްޙަބާ ޕްރޮގްރާމަށް. ހިނގާދޯ ކުޑަކުޑަ ގޭމެއް ކުޅެލަމާ. ތި ކުދިން ތައްޔާރުތަ އަރަތަކަށް؟ ލައްބަ. ތައްޔާރު ދޯ؟ އޯކޭ، އެހެންވީމަ ފުރަތަމަ ރިޑަލް. އަހަރެންނަކީ ބަގީޗާތަކުގަ އުޅޭ ވަރަށް ކުލަގަދަ އުދުހޭ އެއްޗެއް. އަހަރެންގެ ދެ ފިޔަ ހުންނާނެ. ދޫންޏެއް ނޫން. އަހަރެންނަކީ ކާކު؟ އަވަހަށް ލިޔެލާ އިނގޭ. މިފަހަރު އަކުރުތަކަކީ ލާމު، ކާފު، ކާފު. އެ ކޯޗެއްބާ؟ އޯކޭ. ތިނެއް، ދޭއް، އެކެއް. ކޯޗެއް؟ ލޭ ކޮކާލާ. ރަނގަޅު އިނގޭ. ދެ ކުދިންނަށްވެސް މިފަހަރު ރަނގަޅު ކުރެވިއްޖެ. ދެވަނައަށް. އަހަރެންނަކީ ދޫންޏެއް. އަހަރެންގެ ގައިގަ އަދި ފިޔަތަކުގައިވެސް ހުންނާނީ އަޅިކުލަ. އަހަރެން އެންމެ ގިނައިން ފެންނާނީ ޖުމްހޫރީ މައިދާނުން. މިފަހަރު އަކުރުތަކަކީ ކާފު، ތާ، ރާ. ކާފު، ތާ، ރާ. އޯކޭ، އެކެއް، ދޭއް، ތިނެއް. ކޯޗެއް؟ ކޮތަރު. ކޮތަރު. އޯކޭ، ރަނގަޅު އިނގޭ. އެންމެ ފަހު އަރަތް. މިފަހަރު ކުޑަކުޑަކޮށް ތަފާތުކޮށްލާނެ އިނގޭ. އަހަރެން އާންމުކޮށް ހުންނާނީ ފެހި ކުލައިގަ. އެކަމަކު ރީނދޫ ކުލަ އަދި އޮރެންޖު ކުލައިގަވެސް ހުންނާނެ. އަހަރެންނަކީ މޭވާއެއް. އެކަމަކު އަހަރެން އަޅަނީ ގަހަކު ނޫން، ރުކެއްގަ. އަހަރެންނަކީ ކާކު؟ މިފަހަރު އަކުރުތަކަކީ ކާފު، ރާ، ނޫނު، ބާ. އޯކޭ، އެކެއް، ދޭއް، ތިނެއް. ކުރުނބާ. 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 ކުރުނބާ؟ ކުރުނބާ. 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 ހުސް ނޫނު އިންނާނެ، އޯކޭ. ތި ކުދިން ބުނަންތަ އަސްލު ލޭކޮކާއަކާ، އަސްލު ކޮތަރަކާ، އަސްލު ކުރުނބާ ބަލާލަން. ބޭނުން ދޯ؟ މިއޮތީ ޒަލަފް ގޭގަ ގެންގުޅޭ ޕެޓް ކޮކާ އިނގޭ. އަސްލު ނޫން. އަސްލު މި ހަމަ ކޮންމެސް ކޮކާއެއް. ދެން މިކޮޅުގަ މިއިނީ ޒަލަފްގެ ޕެޓް ކޮކާ، ކޮތަރު. އޯކޭ، އަސްލު ޕެޓެއް ނޫން އިނގޭ. ދެން މިއޮތީ އެންމެ މީރު އެތި. މި ކޯޗެއް؟ ކުރުނބާ. ކުރުނބާ. ކުރުނބާ، އޯކޭ. ތި ކުދިން އެންމެ ގިނައިން ފެންނަނީ ކޮން ކުލައިގެ ލޭކޮކާއެއް؟ ނުއެއް ފެނޭ ފަހަރު. ނުއެއް ފެނޭ. ވަރަށް މަދު ފެނޭ. ވަރަށް މަދު ފެނޭ. ނުފެނޭ އެގޮތަކަށް ވެސް. އެހެންތަ؟ ވަރަށް ކުދި ކުދި ހުރެން ޔެލޯ ކުލައިގަ. ފެނުނު އެއްފަހަރު. އެއްފަހަރު ފެނުނު ދޯ؟ އޯކޭ. އެހެން ތި ކުދިން ތައްޔާރުތަ ގޭމް ކުޅެލަން؟ އަސްލު ގޭމް ކުޅެލަން؟ ލައްބަ. ތައްޔާރު ދޯ؟ މިފަހަރު މިއޮތީ ބޯޅަޔަކާ ސިކުނޑިއަކާ. ތި ކުދިން ތައްޔާރުތަ ފުރަތަމަ ބުރަށް؟ ލައްބަ. ތައްޔާރު ދޯ؟ ކޮބާތަ ސިކުނޑިއާ ބޯޅައިގަ ހުންނަ އެއްގޮތް ކަމަކީ؟ އަނެއްކާ އިންނާނެތަ އެއްގޮތް ކަމެއް؟ ސިކުނޑި އިންނާނީ މިކަހަލަ ގޮތަކަށެއްނު. ބޯޅަ މިކަހަލަ ގޮތަކަށެއްނު. ދޭތި އިންނާނީ ހަމަ ވައްކޮށް ދޯ؟ އެހެންވީމަ ކޮން ކުއްޖެއް ފުރަތަމަ ފަށާނީ؟ އޯކޭ. އަލްކާ ފުރަތަމަ އަތް ނެގި އިނގޭ. އެހެންވީމަ އަލްކާ ފައްޓާނީ. އޯކޭ؟ އަލްކާ ކޮށްދެވޭ ކަމަކީ ބާ ނޫނީ ސީނު ނަގައިދެންވީ. ބާ. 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 ތައްޔާރުތަ؟ ފަށަނީ އިނގޭ. ސާފު. ސީނު ފާފު. ސާފު. ނިވާ. ނޫނު ވާވު. ނިވާ. ހަވާ. ހާ ވާވު. ހަވާ. ރައީސް. ރާ އަލިފް ސީނު. ރައީސް. ސަންގު. ސީނު ނޫނު ގާފު. ސަންގު. ހާސިލު. އަދި އެއްފަހަރު. ހާސިލު. ހާ، ސީނު، ލާމު، ހާސިލު. ބަސްފޮތް. ބާ، ސީނު، ފާފު، ތާ، ބަސްފޮތް. ކަންފަތް. ކާފު، ނޫނު، ފާފު، ތާ، ކަންފަތް. އިނގިލި. އަލިފް، ނޫނު، ގާފު، ލާމު، އިނގިލި. ވެލާބިސް. ވާވު، ލާމު، ވަގުތު ބާ. އިނގޭ. މިފަހަރު ޖަވާބު ދެވިއްޖެ ނުވަ ލަފުޒަށް. އެހެންވީމަ އަލްކައިލް ލިބޭ 9 ޕޮއިންޓް. އިނގޭ؟ އިރަމް ތައްޔާރުތަ؟ ލައްބަ. ފަށަނީ އިނގޭ. ސޯފާ. ސީނު ފާފު. ސޯފާ. ނާނާ. ނޫނު ނޫނު، ނާނާ. ހަޑި. ހާ، ނޫނު، ޑަ. ނުބަ. ރިވެތި. ރާ، ވާވު، ތާ. ރިވެތި. ސިޔާސަ. ސީނު، ޔާ، ސީނު. ސިޔާސަ. ހިބަރު. ހާ، ބާ، ރާ. ހިބަރު. ބައިބަލާ. ބާ، އަލިފު، ބާ، ލާމު. ބައިބަލާ. ކަންނެލި. އަދި އެއްފަހަރު. ކަންނެލި. ކާފު، އަލިފު. ނުބަ. އިމާރާތް. ވަގުތު އިނގޭ. މިފަހަރު އިރަމަށް ޖަވާބު ދެވުނީ އަށް ލަފްޒު. އެކަމް ދެ ލަފްޒު ނުބައިވީމަ ލިބޭނެ 6 ޕޮއިންޓް އިނގޭ. އެކަމް އަދި ދެރަނުވައްޗޭ އިނގޭ. ބައިވަރު ބުރަ އެބަހުރި ޕޮއިންޓް ހޯދޭނެ. އެހެންވީމަ ހިނގާދޯ ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަމާ. މިފަހަރު ޒަލަފް ދޭނަން ތިކުދިންނަށް ލަފުޒެއް. ތިކުދިން ކޮށްދޭންވީ ކަމަކީ އަނެއް ކުއްޖާގެ ނަން ބޭނުންކޮށްގެން ޖުމްލައެއް ހަދަދޭންވީ. މިސާލަކަށް އަލްކައިލް ބުނީއޯ މަސް. ދެން އަލްކައިލް ޖެހޭނީ ބުނަން އިރަމް އިނީ މޭޒުމަތީ މަހެއް ކާންށޭ. އެކަހަލަ ގޮތަކަށް. އޯކޭ؟ އެހެންވީމަ ފުރަތަމަ އަލްކާގެ ލަފްޒަކީ ސޯފާ. އިރަމް އޮތީ ސޯފާގަ ނިދާފައޭ. އިރަމް އޮންނަންތަ ސޯފާގަ ނިދާފަ؟ ނޯންނަން ދޯ؟ ނޯ. އޯކޭ. އެހެންވީމަ މިފަހަރު އިރަމަށް ދެނީ ރައީސް. އަލްކާއަކީ ދިވެހިރާއްޖޭގެ ރައީސް. އަލްކާ ބޭނުންތަ ވާން ދިވެހިރާއްޖޭގެ ރައީސަށް؟ ބޭނުން ދޯ؟ އޯކޭ، އެހެންވީމަ ދެކުދިން ވެސް. އޯކޭ، އެހެންވީމަ އިރަމް ދާނީ ސޯފާގަ ނިދަން. ދެން އަލްކާ ބޭނުންވަނީ ރައީސަށް ވާން ދޯ؟ އަނެއްކާ އިރަމް ބޭނުންތަ ރައީސަށް ވާން؟ ޔެސް. ބޭނުން ދޯ؟ އޯކޭ، އެހެންވީމަ ދެކުދިން ވެސް ވާނެ މަސައްކަތް ކުރަން ރައީސަށް ވާން. އޯކޭ؟ އޯކޭ. ދެން ޖެހިލާނެ ލިޔާ ބުރަށް. ތިކުދިން ލިޔަން ތައްޔާރުތަ؟ ލައްބަ. ލައްބަ. ތައްޔާރު ދޯ؟ އެހެންވީމަ ހިނގާދޯ ލިޔާ ބުރަށް ޖެހިލަމާ. މިފަހަރު ތިކުދިންނަށް މި ބޯޑުގަ ދައްކާލަން އަކުރުތަކެއް. ދެން ތިކުދިން ކޮށްދެވޭ ކަމަކީ ހަމައެކަނި އެ އަކުރުތައް ބޭނުންކޮށްގެން ވީހާވެސް ގިނަ ލަފުޒު ހަދަދޭންވީ އިނގޭ. މިސާލަކަށް އިނީޔޯ ކޮން ލަފުޒެއް؟ މިސާލަކަށް އޮރެންޖު. އޭރަށް ހެދޭނެ އިރު. ނޫނީ ރޯނު. އެކަމު ހަމައެކަނި އަލިފް، ރާ، ނޫނު، ޖަވިޔަނި ބޭނުންކުރެވޭނެ އިނގޭ. ވެސް އިތުރު އަކުރެއް ނުލެވޭނެ. އެހެންވީމަ ހިނގާދޯ ފުރަތަމަ އަކުރުތައް ބަލާލަމާ. އޯކޭ؟ ބާ. ބާ. ޑަވިޔަނި. ދާލު. އަލިފު. ތާ. އަވަހަށް އަކުރުތައް ލިޔެލާ އިނގޭ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. ވަގުތު ހަމަވެއްޖެ. ހިނގާދޯ މިކުދިން ލިޔުނީ ކޮން ލަފްޒަކަށްތޯ ބަލާލަމާ. އިރަމް؟ ބޮޑު ދަތި ބަތް. އޯކޭ. އަލްކާ؟ ބޮޑު ދައިތަ، ބޮޑު ދައިތަ، ދައްތަ. އޯކޭ. މިފަހަރު ބޮޑު ދައިތަ ދޯ ސިއްރު ބަހަކީ. ތިކުދިން އިނގޭތަ ފިލި ޖަހާގޮތް؟ ބޮޑު ދައިތަ. އެ ކިހިނެއް؟ އޮބޮފިލި، ބާ އޮބޮފިލި. ބާ އޮބޮފިލި. ޑަވިޔަނި އޮބޮފިލި. ދަ، ބަ. ރަނގަޅުތަ؟ ނޯ. ނުބައި. ކިހިނެއް އިންނަނީ؟ އެކޮޅު ކޮޅަށް. މިހެން؟ ޔެސް. އޯކޭ، ދެން؟ ދާލު އަބަފިލި. ދާލު އަބަފިލި. އަލިފް އިބިފިލި. ތާ އަބަފިލި. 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 އޯކޭ، އޯކޭ. އެހެން ވިފާޝް ދެރަބަހަކީ ބޮޑުދައިތަ. އޯކޭ. ކޮބާ ބޮޑުދައިތައަކީ؟ ކޮބާ ބޮޑުދައިތައަކީ؟ ނޭނގެ. އެއީ ތިކުދިންގެ އާންޓްސް ދޯ؟ އެއީ ތިކުދިންގެ މަންމަޔާ ބައްޕަގެ ސިސްޓަރސް. ތިކުދިން ތައްޔާރުތަ ދެވަނަ ފަހަރު މި ބުރު ކުޅެން؟ ލައްބަ. ތައްޔާރު ދޯ؟ މި ފަހަރު ފަސްވެށެނީ މީމަކުން އިނގޭ. What, what, what? މީމު، ދާލު، އަލިފު، ރާ، ސީނު. އަވަހަށް އަކުރުތައް ލިޔެލާ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. އަނެއްކާވެސް ވަގުތު ހަމަވެއްޖެ. މިފަހަރު މިކުދިން ލިޔުނީ ކޮން ލަފްޒަކަށްތޯ؟ އިރަމް؟ މީދާ، މަދަރުސާ، ދެރަ، މަސް. އޯކޭ. އަލްކާ؟ ރައީސް، މަދުރަސާ، ދަރުސް، މަދު. ދެ ކުދިން އެބައިން މަދަރުސާ ޖަހާފަ. ކާކުތަ މަދަރުސާ ދަނީ؟ ތިކުދިން ނޫން. ކުދިން. ކާކު ކިޔަވަދޭން ހުންނަނީ؟ ޓީޗަރ. ޓީޗަރ. ޓީޗަރ ދިވެހިން ކިޔަނީ ކޯޗެއް؟ މުދައްރިސް. މުދައްރިސް. އެއޮން އިނގޭ. ސިއްރު ބަހަކީ އަސްލު މުދައްރިސް. އެހެންވީމަ ކިހިނެއް ފިލި ޖަހާނީ މުދައްރިސްއަކަށް؟ މީމު އުބުފިލި. މީމު އުބުފިލި. މީމު އުބުފިލި. ދާލު އަބަފިލި. ދާލު އަބަފިލި. އަލިފް ސުކުން. އަލިފް ސުކުން. ރާ އިބިފިލި. ރާ އިބިފިލި. ސީނު ސުކުން. ސީނު ސުކުން. އޯކޭ. މުދައްރިސް. ދެން ތިކުދިން އެނގޭތަ އަދި މީގެން ހެދޭނެ އެހެން ސިއްރު ބަހެއް ވެސް؟ އެއީ މުދައްރިސާ. މުދައްރިސާ. މުދައްރިސް ކީމަ އެއީ ފިރިހެން ޓީޗަރެއް. މުދައްރިސާ ކީމަ އެއީ އަންހެން ޓީޗަރެއް. ދެ ކުދިންނަށް 20 ޕޮއިންޓްސް ލިބުނީސް މުދައްރިސާ، މުދައްރިސާ ލިޔުނީ. މިފަހަރު މިއޮތީ ކުޑަކޮށް ދިގު ލަފްޒެއް އިނގޭ. މިފަހަރު ފެށެނީ ބާއިން. ބާ، ލާމު، ނޫނު، ވާވު، ރާ، ޔާ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. އަނެއްކާވެސް ވަގުތު ހަމަވެއްޖެ. މިފަހަރު ކޮން ބަސްތަކެއް ލިޔުނީ؟ އިރަމް؟ ބެލެނިވެރިޔާ، ބެލުން، ވާރޭ، ނާރު، ނެރު، ނަރު، ބަރު، ބާރު، ލާރި. އޯކޭ، ހާދަ ބައިވަރޭ. އަލްކާ؟ ބެލުން، ބަރު، ލޮނު. މިފަހަރު އަލްކާ ނެގުނީ ދޯ؟ އޯކޭ، އެއީ މިފަހަރު ބެލެނިވެރިޔާ. އެހެންވީމަ ހިނގާ ދޯ ފިލި ޖަހާލަމާ. ކިހިނެއް ޖަހާނީ؟ ބާ އިބިފިލި. ބާ އިބިފިލި. ލާމު އިބިފިލި. ލާމު އިބިފިލި. ނޫނު އިބިފިލި. ނޫނު ކޮން ފިއްޔެއް؟ އެކެއް މިހެން. ބެލެނެ. ކޮން ފިއްޔެއް އިންނަނީ ނޫނުގަ؟ އިބިފިލި. އިބިފިލި، މި އިބިފިލި. އެކެއް ބެލެނެ. ބެލެނެ. ބެލެނި. ބެލެނި ކިހިނެއް ޖަހާނީ؟ ނޫނު އިބިފިލި. ނޫނު އިބިފިލި، އޯކޭ. ދެން ވާވު. އިބިފިލި. އިބިފިލި، އޯކޭ. ރާ. އިބިފިލި. އިބިފިލި. އަބަ. އަބަފިލި. ޔާ، އަބަފިލި. ތިކުދިން އެނގޭތަ ބެލެނިވެރިޔާ ކާކުކަން؟ އިނގޭ ދޯ؟ ބެލެނިވެރިޔާއީ ތިކުދިން ބަލަހައްޓާ މީހުން. އޭގެ ތެރޭގަ ޓީޗަރުން ވެސް މަންމަ ބައްޕަ ވެސް ހިމެނޭނެ. ދެން އެހެން ފެމިލީ ކުދިން ވެސް ހިމެނޭނެ. މިފަހަރު ގެނެސްދިން ހުރިހާ ލަފްޒަކީ ވެސް މިސާލަކަށް ބޮޑުދައިތަޔާ، މުދައްރިސާ، ބެލެނިވެރިޔާ. އެ ހުރިހާ ލަފްޒަކީ ވެސް ތިކުދިންގެ އެންމެ ގާތްކޮށް އުޅޭ ފަރާތްތައް. މިހާ ހިސާބަށް ދެން ޖެހިލާނަން ތިކުދިން ކުޑަކޮށް މަޖާކޮށްލާ ބުރަކަށް. ތިކުދިން ކުރަހާ ބުރަށް މަރުހަބާ. ތައްޔާރުތަ ކުރަހާލަން؟ ލައްބަ. ލައްބަ. ވަރަށް ކުރަހަންތަ ގޭގަ؟ ލައްބަ. ލައްބަ. ކުރަހަން ދޯ؟ އޯކޭ. އެންމެ ގިނަ ކުރަހަނީ ކޮން ކުލައަކުން؟ ފިޔާތޮށި. ފިޔާތޮށި. އިރަމް؟ ދަނބު. ދަނބު. އެހެން ތިކުދިން ބޭނުންތަ ދަނބު ކުލަޔާ ފިޔާތޮށި ކުލަޔާ؟ ނޫނީ އެހެން ކުލަތަ ބޭނުންވަނީ؟ ކޮން ކުލަ ބޭނުންވަނީ؟ މީގެ އެބަހުރި ބައިވަރު ކުލަތައް. ރަތް ކުލަ. ރަތް ކުލަ، ނޫ ކުލަ. އޯކޭ. ނޫ ކުލައިގެ އެބައިން ދެ ނޫ ކުލަ. އެއީ ކޮބާ؟ އަސްލު ތިނެއް އިނގޭ. އެއީ ފީރޯޒް ކުލަ. އެއީ މި ކުލަ. ދެން އެބައިން މަޑު ނޫ ކުލަޔަކާ ގަދަ ނޫ ކުލަޔަކާ. ކޮން ކުލަ ބޭނުންވަނީ؟ ފީރޯޒް. ފީރޯޒް ކުލަ. އޯކޭ. އެހެންވީމަ އަލްކަޔާ ރަތް ކުލަ، އިރަމްއަށް ފީރޯޒް ކުލަ. ފުރަތަމަ ލަފުޒަކީ ހަރުފަ. ހަރުފަ ކުރެހި އިނގޭ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. އޯކޭ، ވަގުތު ހަމަވެއްޖެ އިނގޭ. އަވަހަށް ތިކުދިންގެ ހަރުފަ ދައްކާލަން. އޯކޭ. ތިކުދިން ޒަލަފްގެ ހަރުފަ ބަލާލަން. މީ ޒަލަފްގެ ޕެޓް ހަރުފަ. ތިކުދިން ދުވަހަކުވެސް ފެނުނުތަ ހަރުފައެއް؟ ނޯ. ނޯ. ނުފެނޭ ދޯ؟ ދިވެހިރާއްޖޭގެ ދެން ހަރުފަ ނޫޅޭނެ ދޯ؟ ފެނުނު. ނަންނުގަ ދޯ ފެނުނީ؟ ނަންނުގަ. އަސްލު ހަރުފަ ފެނުނު. އެ ކޮންތާކުން؟ ސްރީލަންކާ އެކުއޭރިއަމް. ސްރީލަންކާ ފެނިދާނެ. އޯކޭ، އެހެންވީމަ ދެކުދިންނަށްވެސް ދޭނަން 5 ޕޮއިންޓް އިނގޭ. އެއީ 5 ސްޓާސް ތިކުދިން ޑްރޯއިން. ތައްޔާރުތަ ދެން ލަފްޒަށް؟ ތައްޔާރު ދޯ؟ ކުޑަކޮށް ގުޅުން ހުރި އެއްޗެއް. އެއީ މިނިކާ ވަގު. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. ކޯޗެއް ހީވަނީ؟ އެތި ކުރަހާލާ. ވަގުތު ހަމަވީ. އޯކޭ، ތިކުދިން ކުރެހީ ކޮން ކަހަލަ މިނިކާ ވަގެއް؟ I didn't even finish drawing. އޯކޭ، ކޯޗެއް ހީވަނީ ތިކުދިން؟ އަސްލު ކޯޗެއް މިނިކާ ވަގަކީ؟ ޓައިގަރ. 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 އެހެންވީމަ ތިކުދިން މި ޒަލަފްގެ ޕެޓް ޓައިގަރ ބަލާލަން. ޔެސް. އޮތީ. ބޭބެ އެއްޗެއް ދޯ؟ އޯކޭ، މިފަހަރު އަލްކާގެ ޓައިގަރ ހީވަނީ ކުޑަކޮށް ބުޅަލެއް. އެހެން އަލްކާ ދޭނަން 5 ޕޮއިންޓް. ދެން އިރަމް މިފަހަރު ކުރަހާފަ އިނީ ކޯޗެއް؟ ޓައިގަރ. ޓައިގަރގެ މޫނު އެބައިން ދޯ ކުޑަކޮށް. އެހެން ދޭނަން 2 ޕޮއިންޓް އިނގޭ. Oh no. އޯކޭ. ދެން މިއޮތީ ތިކުދިންނަށް އެނގޭނެ ޒަލަފް ހީވަނީ އިނގޭ. މިފަހަރު އެއީ ސިންގާ. އެކެއް، ދޭއް، ތިނެއް. ސިންގާ ވެސް މިނިކާ ވަގާ ކަހަލަ އެއްޗެއް. ލަޔަން. ވަގުތު ހަމަވީ. ކޯޗެއް ކުރަހާލީ؟ އޯކޭ، މިފަހަރުވެސް ދެކުދިންނަށް 5 ޕޮއިންޓް ދޭނަން އިނގޭ. އެއީ އަނެއް ސިންގާ ކުރަހާފަ އިނީމަ. އެ ކޯޗެއް ސިންގާ ކިޔާ އަސްލު؟ ލަޔަން. ލަޔަން ދޯ؟ މީ ޒަލަފްގެ ޕެޓް ލަޔަން. އޯކޭ، އެންމެ ފަހު ކުރެހުން އިނގޭ. މިފަހަރު މިއޮތީ ސާރިދޯޅު. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. މީވެސް ހަމަ އެކަހަލަ އެއްޗެއް. ބްރައުން ކުލައިގެ އޮންނަ. ވަގުތު ހަމަވީ. އަވަހަށް ތިކުދިންގެ ސާރިދޯޅު ދައްކާލާ. އޯކޭ، މޫނު ކުރަހާފަ އިނީމަ ދޭނަން 4 ޕޮއިންޓް، އަލްކާ މިފަހަރު ދޭނަން 5 ޕޮއިންޓް އިނގޭ. މޫނަށް ވެސް 4 ޕޮއިންޓް ލިބޭނެ. މީ ޒަލަފްގެ ޕެޓް ބެއާ. އަސްލު ބްރައުން ބެއާ ހުރެ ދެން ހުންނާނީ ކޮން ކުލައެއް؟ ވައިޓް. ވައިޓް. އެއީ ޕޯލާ ބެއާ. ދެން ހުންނާނީ ކޮން ކަހަލަ ބެއާއެއް؟ ބްލެކް ބެއާ ހުންނާނެ. ޕެންޑާ. ޕެންޑާ ހުންނާނެ. އޯކޭ، އެހެންވީމަ ދެކުދިންނަށް މިފަހަރު އަލްކާއަށް ލިބުނީ 19 ޕޮއިންޓް، އިރަމްއަށް ލިބުނީ ކިތައް ޕޮއިންޓް؟ އެއީ 17 ޕޮއިންޓް އިނގޭ. ސުކުން ކޮބާ ބުރަށް މަރުހަބާ. މިފަހަރު ތިކުދިންނަށް ލިބެނީ ޕަޒަލް. ތިކުދިން ޕަޒަލް ކުރާ ކަންތައް؟ ނޯ. ނޯ. ޕަޒަލް ފިއްތާނީއެއްނު. އޭރަށް އަޑެއް ގޮވާނެ ދޯ؟ އޯކޭ. އެހެންވީމަ މިފަހަރު ޒަލަފް ދޭނީ ތިކުދިންނަށް ބައިވަރު ލަފްޒުތަކެއް. ތިކުދިން ކޮށްދޭންވީ ކަމަކީ އެ ލަފުޒުގަ އިންނަ ސުކުން ކިޔާދޭންވީ. މިސާލަކަށް އިނދާނެ އޮރެންޖު. އޮރެންޖުގަ އިންނަ ކޮން ސުކުނެއް؟ ނޫނު ސުކުން. ނޫނު ސުކުން. ރަނގަޅު އިނގޭ. އެކަމަކު އެހެން ބުނާނީ ބަޒް ކޮށްފަ. ދެން ޒަލަފް ބުނާނެ ކޮން ކުއްޖެއްތޯ މިފަހަރު ލިބުނީ އިނގޭ. އެންމެ އަވަހަށް ބަޒް ކުރާ ކުއްޖަކަށް ޖަވާބު ދޭން ފުރުސަތު ލިބޭނެ. ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ ފުރަތަމަ ލަފްޒު. މިހެން ތައްޔާރު ވެލާނެ އިނގޭ. އަސްލު ޒަލަފް އެކެއް ދޭއް ތިނެއް ބުނީމަ ބަޒަރ ފިއްތާނީ އިނގޭ. ސޫރައެއް. އެކެއް، ދޭއް، ތިނެއް. އޯކޭ. އިރަމް. ތާ ސުކުން. ތާ ސުކުން. ރަނގަޅު އިނގޭ. ދެވަނަ ލަފުޒު. ބަންދު. އެކެއް، ދޭއް، ތިނެއް. އަލްކާ؟ ނޫނު ސުކުން. ނޫނު ސުކުން. ރަނގަޅު. ތިންވަނަ ލަފްޒު. ނޫމަސް. އެކެއް، ދޭއް. އުޕްސީ. އެކެއް، ދޭއް، ތިނެއް. ސީނު ސުކުން. ސީނު. އަލްކާ ލިބުނީ އިނގޭ. އެކަމް ދެން ފަހަރަކު މަޑުކޮށްލައްޗޭ ޒަލަފް ނަން ބުނަންދެން. އެއީ ނުބައި ކުއްޖެއް ބުނެފާނެއްނު. ހަތަރުވަނަ ލަފްޒު. ހުރި ގޮތް. މަޑުކޮށްލާ. އެކެއް، ދޭއް، ތިނެއް. އަލްކާ. ތާ ސުކުން. ރަނގަޅު. މިފަހަރު ލިބުނީ ތާ ސުކުން ދޯ؟ ހުރި ގޮތް. ފަސްވަނަ ލަފްޒު. ވަށްބޮޅު. އެކެއް، ދޭއް، ތިނެއް. އަލްކާ؟ އަލިފް ސުކުން. ނުބައި. އެހެންވީމަ އިރަމަށް ދެވުނީ ފުރުސަތެއް ރަނގަޅުކޮށްލަން. ވަށްބޮޅު. އަލިފް ސުކުނެއް ނޫން. އެހެންވީމަ ކޮން ސުކުނެއް އިންނާނީ؟ ތާ ސުކުން. ތާ ސުކުން. ނުބައި އިނގޭ. މިފަހަރު އިންނާނީ ށަވިޔަނި ސުކުން. ވަށްބޮޅުގެ ށަވިޔަނި ސުކުން އިންނާނީ. އޯކޭ. ހަވަނަ ލަފްޒު. ބައްތި. މަޑުކޮށްލާ. އެކެއް، ދޭއް، ތިނެއް. އިރަމް. އަލިފް ސުކުން. ރަނގަޅު. ހަތްވަނަ ލަފްޒު. މިފަހަރު ފަޅުރަށް. މަޑުކުރޭ. އެކެއް، ދޭއް، އެކެއް، ދޭއް، ތިނެއް. އިރަމް. ތާ ސުކުން. ނުބައި އިނގޭ. އަލްކާ؟ ށަވިޔަނި ސުކުން. ށަވިޔަނި ސުކުން. އޯކޭ، ރަނގަޅު. ދެން އޮތީ އަށްވަނަ ލަފްޒު. ނާސްތާ. އެކެއް، ދޭއް، ތިނެއް. ސީން. އަލްކާ. ސީން ސުކުން. ރަނގަޅު. ނުވަވަނަ ލަފްޒު. ރުއްބުޑު. އެކެއް، ދޭއް، ތިނެއް. އިރަމް. އަލިފް ސުކުން، ރުއް. ރަނގަޅު. އެންމެ ފަހު ލަފްޒު. ރަސްގެފާނު. އެކެއް، މަޑުކޮށްލާ. އެކެއް، ދޭއް، ތިނެއް. އަލްކާ. ސީން ސުކުން. ސީން ސުކުން. ރަނގަޅު. އިނގޭ. މިފަހަރު އެހެންވީމަ އިރަމަށް ލިބުނީ 3 ޕޮއިންޓް، އަލްކާ ލިބުނީ ކިތައް ޕޮއިންޓް؟ 6 ޕޮއިންޓް. އިނގޭ. އެހެންވީމަ އަދިވެސް ވަރަށް ކައިރި ކައިރީގަ ދެކުދިން އުޅެނީ. އިނގޭ. ޒަލަފަކަސް ނޭނގެ ކޮން ކުއްޖެއް ކަމެއް އެއްވަނަ ދިޔައީ. އެހެންވީމަ ހިނގާދޯ ފަހު ބުރަށް ޖެހިލަމާ. އެންމެ ފަހު ބުރަށް މަރުހަބާ. މިފަހަރު މިއޮތީ އެތަކާ ފަތަކާ އިނގޭ. އެކަމު އެންމެ ފަހު ބުރަސް ކިޔޭނެ ދޯ؟ އެންމެ ފަހު ދޯ؟ އެންމެ. އޯކޭ. ތައްޔާރުތަ ބުރަށް؟ ލައްބަ. އަލްކާ، ކޮން އަކުރެއް ނަގާނީ؟ ފާފުތަ އަލިފު؟ ފާފު. ފާފު. ޒަލަފް ހީކުރީ އަލިފު ކަމަށް ނަގާނީ. ތައްޔާރުތަ؟ ލައްބަ. ފަށަނީ އިނގޭ. މިފަހަރު ލިބެނީ ހަމަ 1 މިނިޓް. ތައްޔާރު؟ ލައްބަ. ފަށަނީ. ފައިދާ. ފާފު، އަބަފިލި، އަލިފް، އިބިފިލި، ދާލު، އާބާފިލި، ފައިދާ. ތަކެތި. ތާ، އަބަފިލި، ކާފު، އެބަފިލި، ތާ، އިބިފިލި، ތަކެތި. ދުވާލު. ދާ، އުބުފިލި، ވާވު، އާބާފިލި، ލާމު، އުބުފިލި، ދުވާލު. ތިއްތި. ތާ، އިބިފިލި، އަލިފް ސުކުން، ތާ، އިބިފިލި، ތިއްތި. ފިޔޮހި. އަނެއްކާ. ފިޔޮހި. ފާފު، އިބިފިލި، ޔާ، އުބުފިލި، ހާ، އިބިފިލި، ފިޔޮހި. ދޭފަތް. ދާ، އެބަފިލި. ނުބައި އިނގޭ. ލިނބޯ. ވަގުތަށް ވެގެން. މިފަހަރު ދޭފަތް ނުބައިވީ އެއީ އެބަފިލި ކީމަ. އަސްލު އިންނާނީ އޭ ބޭ ފިލި. ދޭފަތް. ދޯ؟ ނޮޓް ދެފަތް. އިރަމް؟ އަލިފް. އޯކޭ. ތައްޔާރުތަ؟ ލައްބަ. ފަށަނީ. ފާގަތި. ފާފު އާބާފިލި، ގާފު އަބަފިލި، ތާ އިބިފިލި، ފާގަތި. ތަފާތު. ތާ އަބަފިލި، ފާފު އާބާފިލި، ތާ އުބުފިލި، ތަފާތު. ދުވެލި. ދާ އުބުފިލި، ވާވު އެބަފިލި، ލާމު އިބިފިލި، ދުވެލި. ތުނޑި. ތާ އުބުފިލި، ހުސްނޫނު، ޅަވިޔަނި އިބިފިލި، ތުނޑި. ފިސާރި. ފާފު އިބިފިލި، ސީނު އާބާފިލި، ރާ އިބިފިލި، ފިސާރި. ދެންމެ. ދެން. ދާލު އެބަފިލި، އަލިފް ސުކުން، މީމު. ނުބަ. ލިބާސް. ލާމު އިބިފިލި، ބާ އާބާފިލި، ސީނު. މިފަހަރު އިރަމް ވެސް ލިބުނީ ހަމަ ފަސް ޕޮއިންޓް. އެއީ ދެންމެގެ އަސްލު އިންނާނީ ނޫނު ސުކުން އިނގޭ. އެހެންވެ ދެ ކުދިންނަށް ލިބުނީ ފަސް ޕޮއިންޓް. ދެން ކުޑަކުޑަ ކަމެއް ކޮށްލާފަ ދާނީ ޕޮއިންޓްތަކަށް އިނގޭ. ތި ކުދިން އެކަކު އަނެކަކަށް ދޭންވީ ތިން ނަން އިތުރު. އޯކޭ، ފުރަތަމަ އަލްކަދީބަށް އިރަމްއަށް ތިން ނަން އިތުރު. ނަލަ އިރަމް. ދެން؟ ޗާލު އިރަމް. އޯކޭ. އަދި އެކަކު. ރީތި އިރަމް. އޯކޭ. ދެން އިރަމް ދޭންވީ އަލްކާއަށް ތިން ނަން އިތުރު. ރީތި ރީތި އަލްކާ، ދެން؟ ރީތި އަލްކާ. މަޖާ އަލްކާ. މަޖާ އަލްކާ. އޯކޭ. ފަރިހި އަލްކާ. ފަރިހި އަލްކާ. ފަރިހި؟ ފަރި އަލްކާ. ފަރި އަލްކާ. ފަރިހި ކީމަ ވަނީ މުޅިން އެހެން އެއްޗަކަށް ދޯ؟ އެއީ އަދަބީ އެއްޗެއް. އެހެންވެ ދެ ކުދިންނަށް ވެސް ތިން ނަން އިތުރުވެސް ދެވިއްޖެ. ހުރިހާ ބުރުތަކެއް ވެސް ނިމިއްޖެ. ދެން އޮންނާނީ ޕޮއިންޓްތައް. ތި ކުދިން ތައްޔާރުތަ؟ އެއްވަނަ ދޭ ކޮން ކުއްޖެއްތޯ ބަލާލަން. ލައްބަ. ތައްޔާރު ދޯ؟ އެހެންވެ ޕޮއިންޓްތައް ކިޔާލަދޭނަން އިނގޭ. އޯކޭ. އަލްކާ؟ އަލްކާ ލިބުނީ 59 ޕޮއިންޓް. އިރަމް؟ އިރަމް ލިބުނީ 55 ޕޮއިންޓް. އެހެންވެ އެއްވަނަ ދިޔައީ އަލްކާ. ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. އެކަމަކު ޕްރޮގްރާމް ދިޔުމުގެ ކުރިން ބުނެދީބަ ދަސްވި ހަ ބަހެއް. ފުރަތަމަ އަލްކާ. ބޮޑުދައިތަ. ބޮޑުދައިތަ. އިރަމް؟ މިނިކާ ވަގު. މިނިކާ ވަގު. އޯކޭ. ދެން ޒަލަފް އުއްމީދު ކުރަން ދެ ކުދިންނަށް ވެސް ދެން ހަޔާތުގަ މިނިކާ ވަގު ބޭނުން ކުރާނެކަން އަދި ބޮޑުދައިތަ ވެސް ބޭނުން ކުރާނެކަން. އިނގޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް އައީމަ. އަދިވެސް ދިމާވާނެކަން އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ބެލީތީ. މިހިސާބަކުން ޕްރޮގްރާމް ނިމުމަކަށް އައީ. ޒަލަފް މިދަނީ ގެޔަށް ފިލާވަޅު ދަސްކޮށްލަން. ކިހިނެއް ބަހެއް ބުނާނީ އިޝާރާތުން؟ ޒަލަފް މިދަނީ ގެޔަށް ފިލާވަޅު ދަސްކުރަން. ހުރިހާ ކުދިން ވެސް ވާނެ ފިލާވަޅު ދަސްކުރަން އިނގޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވައްސަލާމް ޢަލައިކުމް. ބާއި.